আনমু, আনমু কইলাম তো। আমি জানি, জানি হে গোয়াল মাছ খাইতে বালা পায়। অত দিনে বাড়িত আর আমার কিতা খিয়াল নাই নি, আমার মাত মায়া নাই নি নাতির লগে? আচানক বুঝা যার খালি তুমারউ একলা প্রেম উতলের, উতলের। যাই অবায় বারইয়া দেখি, ও বিয়ান্তি বালা মাছ উছ লইয়া যাইন, অবায়দি বেটাইন্তে। কইলা রে বন্ধু, যাইমু নাকি মইরা, কিলার লাখান বলিয়া রইলা, এত মায়া তুই। বন্ধু রে। চাচা নি, আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম। কানো যাইতায় রে বাবা? জি না, ও আমি গেছলাম অনো বন্দো, অনো গরুয়ে আলি খাইলা, অখান থুড়া গড়িয়া আইলাম। আপনে কই যাইতা? ও যাইতাম বাবা, ও বাজারেদি এক চক্কর, থুড়া গোয়াল মাছ পাইলে আনতাম। ও। গোয়াল মাছ। এখন আনতায় পাইবা না, ধাক্কা। যে ওই যে আপনার হুনলাম নাতি এগু দিছইন পড়াত, ইগে পড়ের নি না খালি টেকা উড়ার? না, পড়ের, আল্লায় দিলে পড়ের, দোয়া করিও, বুঝছো নি? ও তো, ও পড়ি তো করি, আইজ 3 বরস থাকি বাক্কা টেকা পয়সা খুয়াইলাম, বুঝছো নি? ডাক্তরি লাইন, দেখো, আমরার ই অত্র এলাকার মাঝে এগু ডাক্তর নাই বালা। হ্যাঁ? ও পেটো বিষ এখানে ধরলে দৌড়াইয়া লইয়া যাবা লাগে অখান হাসপাতালো, হ্যাঁ? অতার লাগি আর কি। থুড়া দোয়া করিও, বুঝছো নি? আর টেকা পয়সা, মেলা টেকা খরচ অর, বুঝছো না নি? পুবর বন্দর জাগা 3 কিয়ার বেচিলিছি। আর আরো 2 বরস রইছে, ও 2 বরস কর যুদি পড়িলায়, তার বুলে আরেকখান কিতা ওতা, ও কিতা দিব কইলো, পরীক্ষা না কিতা, ওতা দিলে বুলে পাশ করিলে ডাক্তর, বুঝছো নি? দোয়া করিও। হুদার লাখান কিবা টেকা কুন্তা নষ্ট কররা, ইতা পড়িয়া ডাক্তর উক্তর অইবা পারবো করি আমি বুঝলাম না, বুঝছো না নি? ইতা আস্তা অত্র অঞ্চলো আমরার পুরা এন্টার এরিয়াত কুনু ডাক্তর এগু আছে নি? ওতার লাগিউ রে বাবা, এগু ডাক্তর নাই দেখিয়া ঠাকু ভাইয়ে বড় মেহনত করি, বুঝছো না? জাগা জমিন বেচিয়া নাতিগুরে চাইয়ার পড়াইতাম। যুদি ডাক্তর অই যায় রে বাবা, সারায় যুদি দোয়া করো। চাচা, যদি মনে কিচ্ছু না করেন, এখান কথা কইতাম। কইলাও, কইলাও বাবা। আপনার তো খানদানো আমার জানা মতো বংশ সিলসিলায় লত বন্যাতে কুনু আমি ডাক্তর করি হুনছি না। আর হে কিলা অই যাইবো, বুঝছো না? কিছু তো গাছে গুটা বাপে বেটা না নি, একটা কথা আছে না নি? ও এক মাত মাইলায় রে বেটা, বড়, বড় খারাপ পাইলাম। হুনো, কুনুদিন হুনছো না নি? আলিমর ঘরো জালিম অইন আর জালিমর ঘরো আলিম অইন, ইতা হুনছো না নি? হুনছি তো, ইতা জালাল কি আছে যে টেকা খরচ করলা রে। তো যাক, দেখো অইলে তো বালা, তবে আমার তো ও কিতা মাতস রে বাবা? আরি ফরি হিসাবেও তো তুইও তো তার চাচা নানি। আর ও যুদি ও যে ইতা মাতে, ইতা মাতে কছাই, হেও যুদি হুনে তার মনখান আরো দুর্বল অইবো নানি। তুমরা বেটাইন আরি ফরি চাচা বাত্তিউজা সম্পর্ক, তুইও বালা আমার বাত্তিউজা। আর হিগুয়া নাতি, অগুরে তো তুমরা মনোবল দিতায় বেটাইন, মাতে কথায়, উৎসাহিত করতায়। না, মাত তো ঠিক আছে, চাচা, ওলা জিনিস অইলে কিবা? কিলা জিনিস অইলে? মানষে পারে না এমন কুনু কাম আছে নি দুনিয়াত? হে? মানুষ অউ আসমানেদি উড়িতরা, কিতার ভিতরে হামাইয়া যাইনগি, কানো চান্দর দেশো যাইনগি, ওতা গফ করইন তারা হুনি। তে ইতা গাঁও থাকি গেছইন না, চাচা, ইতা তো নাশা টাশা ওতাই যায়। আচ্ছা, গাঁওর মানুষ ইতা মানুষ নায় নি আর, ও শেয়ারর মানুষ যেতা ইতা মানুষ আর গাঁওর ইতা মানুষ নায় নি? মানষে চেষ্টা করলে কিতা পারে না, গুফরও পদ্ম ফুল ফুটাইতো পারে। আল্লার ওয়াস্তে রে বাবা, আমার নাতিগু যুদি আয়, আইবো আল্লার হুকুম অইলে, কাইল আইবো। ও তার কিতা বেলাইটর টিকেট করিলিছে হে। বেলাইট না চাচা, ফ্লাইট। আচ্ছা, ওতা, ও উড়িয়া আইতো যেতা, ওতা, উড়াল দিয়া আইতো। ও তার টিকেট করিলিছে, আমারে কইছে আইবো কাইল। ও গোয়াল মাছ বড়, বড় উয়ামা করি খায়, বুঝছো নাতি কি? ওই, আর ও 3 বরসে আর বাড়িত। 3 বরসে আর তার দাদিয়ে আমার জান খাইলার, খালি গোয়াল মাছ আনতাম করি, অউ যাইয়ার, বুঝছো নি? আনি, ইতা মাতিও না রে বাবা, ইতা পারে না, পারে না। ওই, ওই, খাবাও, খাবাও। তিন কিয়ার খাইছে, আরো খাইবো দুই তিন কিয়ার। এবার ডাক্তার অইতে পারতো না। বাপে না গুতে চুঙ্গা বড়ি মুতে। বউত তো দেখলাম আর। ও যাও, ও যাও, যাইবা। ই গুতা খরগে ফাটাইলো। ইয়া আল্লাহ মাবুদ। ও, সেদিন আনছি 150টা টেকা দি। ই গুতা খরগে ফাটাইলো বা। ও দাদা। কিতা? কিতা কররা? ও যা, ও যা, ও গুতা আনলাম হিদিন। 150টা টেকা দি, ওই যে খরগে ফাটাইলিছে। পানি উনি থোয়া যায়। ও আচ্ছা, আমি এমসিল আনিয়া দিমু, লাগাই দিবা। রাখি দাও। আচ্ছা, এমসিল, ও এমসিল মারি দিলে অইবো। ওই 150টা টেকা দি আনছি ও হিদিন। আবো পয়সা রইছে, 50 টেকা রইছে তার দোকানত। আচ্ছা, যো অইছে, আমি তো আইলাম বউত দিন বাদে, কইছলাম তুমারে লইয়া গাঁও গেরামত থুড়া ঘুরিয়া আইলাম মানে। আল্লার দুয়াই রে ভাই, ফাকানিত যাইতায় নি? আমার রে ভাই তো নাইয়ে মানের না, বুঝছো নি? অউ জানো আরাম নাই, বালা লাগের না। তুমি যাওতে যাও, গিয়া চক্কর ফাকাই উকাইয়া দেখিয়াও। আরেক মাত রে ভাই, যাইতায় গাঁওত দেখতায়, বালা চিন্তে আটিয়া ফিরিয়া দেখো, অইলে মানষর লগে ধ্যান দরবার করিও না রে ভাই, বেড়ে মাতিও না কুন্তা, বুঝছো নি? আচ্ছা, আমি কইছলাম তুমি লগে গেলে বালা অইলো নে, আখতা আইছি তা হকল বায়দি যাইতাম। ঠিক আছে, তুমার মাত ঠিক আছে, অইলে কিলা যাইতাম কও, দাদার জানে মানে না, বুঝছো নি? আইজো আগুয়ান বুঝিয়া আইজো, বুঝছো নি? আচ্ছা তে, আমি যাইয়ার গিয়া তে, হ্যাঁ? আচ্ছা, ইখান চশমা লাগাইয়া কিতা, থুড়া বেশ দেখোস না কিতা? না, বেশ না, ইতা আমরা স্টুডেন্ট যেরা, তা সারাই ওটা লাগাই না আর কি, মানে ইটা একটা সুন্দর লাগে, বালা লাগে, এর লাগিও আর কি। আচ্ছা, আচ্ছা, যাও। আর অউ তোর পছন্দর গোয়াল মাছ আনছি বাজার থাকি, বুঝছো নি? অউ তোর দাদিয়ে রান্ধিতরা, খাইমু দুইও ভাইয়ে একলগে। যাও, আইজো বেশি দেরি যাইতা না, না নি? না, যাই না, যাওগি, যাও। আচ্ছা তে, আমি আইয়া সাথ দিমু তুমার যেতা লাগে। আচ্ছা, সাথ দেওয়া লাগতো নায়, যাও, অত দিনে বাড়িত আইছো, বাড়িত আইছো, অখানউ বেশ, অখানউ বেশ, যাও। আচ্ছা ভাই, আমরা গাঁওত নানি কুনুদিন আয় উন্নতি অইতো না। কেনে? বাইরে বাইরে মানুষ গেলে কত আয় উন্নতি, টেকা পয়সা কামায়। তবে আমরা গাঁওত ইতা কিচ্ছু দেখিয়ার না, কত বেঙ্গলোর গেলা আর কিচ্ছু টেকা জমাইছে না। সারার বাদে মাতিছি কিতা? আমরার গাঁওর মানষর ভিতরে জানোস নি, আমরার গাঁওর, আমরার মানুষ যেতা, ইতার ভিতরে হিংসা, হিংসা। মানষর বালা দেখতা পারইন না। ও থুড়া কিন্তু, ওই দেখ, আমরা কয়দিন যে অউ যে বারা গেছলাম, বিদেশ আছলাম, দেখ, বাক্কা টেকা পয়সা রুজি করছি। বাক্কা রুজি করছি। আইয়ারলে বাক্কা কয়দিন চলাফিরা করলাম, বাক্কা সুন্দর সুন্দর কাপড় উপড় লাগাইয়া। মানষে ইতা দেখিয়ারলে খালি জ্বলে। তেউ মানে মানষর বালা দেখতা পারইন না গাঁওত। তো ওটার লাগি বালা কুনু কুন্তা অইতো পারের না। এখন আমরার টাইন টেকা নাই, কারণ অইলো আমরা মূলরউ গরিব আছলাম। গরিব রে ভাই, এখন কিতা করবায়? আমরার কিগু টেকা আলা? ও তো ওখান তো। বাপ, দাদা, চাচা, সারাউ তো গরিব মানুষ। আমার তো ওলা। ওই, পড়াশোনা করতাম পারলাম না ঠিক মতো, খালি টেকা পয়সার যন্ত্রণা। আর বিদেশ থাকি আইয়ারলে কয়দিন দেখছত নি, কিলা বালা কাপড় চোপড় লাগাইয়া ঘুরিলাম, চলাফিরা করলাম গাঁওত। মানষে কিলা চাইন, ওলা চাইন। ও, মানষর বালা দেখতা পারইন না। তো ওখানে ওই, ও, ওটা খাইলো তো আমরারে। ও। ও ভাই, ও ভাই, আমি তো গেছে কালকে আইছি ভাই। ওই, ওই। না, ও তো আছে, আর একটু বাকি আছে আর কি পড়াশোনা করার। এখন মাত অইলো গিয়া, পরে ফোন করমু, হ্যাঁ? ওই, ফয়সাল নি রে বো? আচ্ছা ভাই, আমি তুমার লগে পরে কথা কইমু আর কি। ও রাস্তাত, ও রাস্তাত দেখা করছইন আর কি, ও মাটিতে মানে। আচ্ছা, ঠিক আছে ভাই, পরে আমি যোগাযোগ করমু তুমার লগে সময় করিয়া। ঠিক আছে ভাই। ও বাড়িত ভাই। কোন দিন আইলে? ও তো ভাই, গেছে কালকে আইছি। ও। কিতা করতায় তুমি তাই? না, আর কিতা করতাম, ও, আমরাও আইছি গত মাসো, আমরা আছলাম, বাইরে আছলাম। ইয়ো, ও, হুনলাম তুই বুলে ডাক্তারি লাইনে পড়িত রে। ও ভাই, দোয়া করিও, আমি পড়াশোনা মোটামুটি আগুয়াইলিয়ার আর কি, বুঝছো না? ও, ইতা কিতা কেমন পর্যন্ত আগুয়াইছত? আগুয়াইছি ভাই, আরো 1-2 বছর পড়া লাগবো আর কি, বুঝছো না? আবো নি? ও। আর অউ যে অউ অতদিন থাকি যে অউ বুড়া বেটার যে ভান্ডার, বুড়া বেটায় খালি এক মুড়া অনে বেচে আর খালি বেশি বেশি যে তোরে খালি ডাক্তার বানানির লাগি ইয়ো করের, আর আবো 2 বছর নি? ও ভাই, তা পড়তে অইলে তো, ডাক্তারি লাইনে পড়তে অইলে খরচ তো করা লাগবো, না করলে কিলা পড়িবা? ডাক্তার, কিতা মনো করস, ডাক্তার বনি যিবে নি? ও কিতা কও ভাই, আল্লায় চাইলে কিতা না পারইন, কও চাইন। তুমি তাইন দোয়া করিও, আল্লায় চাইলে কিতা না পারবা। দোয়া করমু, থুড়া থুড়ি তাই আর কি। কিতা? টেকা 500 দেস না, দোয়া করমু। ও কিতা মাতো ভাই, আমি হবে পড়াত ভাই, আমার টাইন তো এখন টেকা পয়সা নাই, বুঝছো না নি? থিয়ার দোয়া। আর গেছে কালকে আইছি, আমার গাড়ি ভাড়া উড়ি ভাড়া ইতা মনো করো লাগিয়া যাইছে। দোয়া করিও ভাইর লাগি, বুঝছো নি? ভাই ইতা দেখবায়। আরে দোয়া করলাম গো, এই ওই যে তুই ডাক্তার বনিস তে, আমার তো হুনিয়া খালি আসি আর। কত দেখলাম আর কত আইলে আর কত গেলা। ও আমরা গাঁও তো দেখলাম, ইয়া আল্লাহ। আমার ও আসি পার বড় সম্পর্কে আর কি, আসতাম পারি। ও ইতা কিতা খবর রে বাবা। এ বলে ডাক্তার। ফয়সাল আর ফয়সাল আল্লাহ। তুই, আমি ওখানে চিন্তা করি আর, ইয়া। আমরা তো চেম্বারে তো ডাক্তার আই, কিতা নাম? কিতা আফজল, আফজল ডাক্তার নায় নি? ওই। এমবিবিএস। আফজলর লাখান তুই অইতে পারবে। ও কিতা মাতো ভাই, আমি আফজলর লাখান অইতাম কেনে বা? আমি তো আমার মেধা দিয়া যতখান পড়িয়া যাইতাম পারি, যতখান পড়িতাম পারি, অতখান করবা। আমার যতখান অওয়ার অতখান অইবো রে বা ভাই। ভাই, বড় মানুষ না। বুড়া বেটা, উপর অন্তর জাগা 3 কিয়ার অইছে, আর দেখাবো কয় 2 বছর পরে তো, কিরাইতে, কিরাইতে। বাড়ির ভিটা আমার রইছে, ওখানে বেচিলিও। আচ্ছা। আমার তো আছে। না, অইছে, হারিলিছইন। আমরার গাঁওত তো হারছইন, বেজান, কত জনে হারছইন। দেখিয়া ডাক্তার অইয়া, মাস্টার অইয়া, পণ্ডিত অইয়া, এক একজন ঘরো আইয়া। আচ্ছা রে বাবা, কওছাইন, আমি দুইজন ডাক্তার, বড় ডাক্তার বনি গাঁওর মাঝে, হ্যাঁ? তে আমরার গাঁওর উন্নত নানি, আমরার গাঁওর বালা অইবো নানি? আমরার গাঁওরে রে ভাই, বাক্কা আগে তো মানষে উন্নত করতা। করতে করতে শেষ পর্যন্ত ও না ইয়াও। হউ বন্ধ। রুয়া রুয়া লাগে। বন্ধ রুয়া রুয়া লাগে। আয় রে বাবা, বুঝলায় না। গাঁওর তুমি তাইন দুদিন সাপোর্ট করো, একজন একজন কুন্তা করার লাগে সাপোর্ট করো, একজন সহযোগিতা করো যদি, তখনও তো মানষর কিছু বালা কাজ করার লাগি মন পাইবো, মনে বালা পাইবো, মনো বালা লাগবো, মনো বল শক্তি আইবো। তুমি তাইন যদি ইলা আটতে বইতে মানষরে কুচাও, নিন্দাও, তে মানষে কিতা করবো কওছাইন? আমি তো আমরা কুচাইলাম কানোতে, আমরা যেখান গাঁওত ঘটের ওখান কইয়া যাই, আর কত হাল্লা কইলাম, বাকি রইছো তুমি, এর মাঝে ওইটা ডাক্তার, এর মাঝে সারার বাদে মাত অইছে ও যে দাদা বুড়া বেটায়, সারা দুনিয়ায় আছড়ি বিছড়ি যে জাগা সম্পত্তি বানাইছিলা, ও যে তুমারে ডাক্তার বানানির লাগি খালি এক মুড়া মানে বেচিতরা এক কিয়ার এক কিয়ার করে, ওটার লাগি কইলাম আর কি। আচ্ছা, হারিলাও। হারিলে, হারিলে আচ্ছা রে বাবা, আমি এখান কথা কই ভাই, তুমি তাইন সহযোগিতা করতে পারো না পারো না নি, কমসে কম দুর্বল খান করিও না, আন্দাজি কথা কথা মাতিয়া, বুঝছো না নি? আমরা যে পড়িয়ার, আমরা নিজর খরচ তো করিয়ার, দাদার হোক আর বাপর হোক, ওটাও তো খরচিয়া পড়িয়ার না নি? কেউর কাছে তো আর যাইয়ার না রে বা, বুঝছো না নি? আচ্ছা, হারিলাম। যাই গিয়া খারাপ পাইও না ভাই, বুঝছো না? না। বনো, দোয়া বনো, করিও ভাই। বনো। ওই, দোয়া করমু। টেকা 500 দিছে না, দোয়া, দোয়া করতো। দোয়া বুলে। কত বড় জঞ্জাল ফালাই। সারা জমিন, আমি চাষতাম। গরুও দিলাম, দুধও খিরাইলাম, জাগাও দিলাম। আরে বাপ হইয়া দেখাইছিল না, তার নাম দিলাম। হুনো না রে, কোনো গু। পানি এক গ্লাস, কোন বালা হইলাম পুরা, বাইন্দে। ই কে? এ বা, ফয়সল নি বেটা? ওই বা চাচা। কোনদিন আইলে বেটা? ও তো গেছে কাইল আইছি। চাচার লগে, চাচার লগে মিলিয়া যাও। ভাই, ভাই, চাচা কাম করতে করতে ইনো শেষ। তে বালা নি বেটা, কোনদিন আইলায়? না, ও তো চাচা, ও গেছে কাইল আইছি। ইনো কিতা করো? না, তো ওটা আটাইয়া তুই। কিতা করবা, খেতর সিজন। আচ্ছা বেটা, হুনলাম কানো পড়াত, ইতা পড়িরায় না, দাদার টেকা উকা উড়াইরায় বেটায়? ও পড়িয়ার। ও, কিতা পড়িরায়, ডাক্তারি নি? ও চাচা, ডাক্তারি লাইনেউ পড়িয়ার, দোয়া করিও। আর বেশ পড়ার বাকি নাই, শেষ অই যিবো। আবো পড়িরায় নি? অয়। ও, কতদিন পড়তায় আরো? আর তো 2 বছর পড়া লাগবো আর কি। কিতা? না, আর মাত্র 2 বছর আছে পড়ার, শেষ করিলিলে ডাক্তার অই যিমু। কিতা অই যিবায়? ডাক্তার অই যিমু চাচা। ডাক্তার বনতে বেটা। আস্তা ই পরগনা ডাক্তার এগু আছে নি? খাইয়া নাই খাম, ঢং নাই ঢং। ওটা অইছলা নি আস্তা গাঁওর মাঝে কুনুগু একগু? ই ডাক্তার অইছতা। ওটা লল টেকা পয়সা খরচ করাইরে দাদা। ইতা কিতা কও চাচা? আমি তো হবে পড়া শেষ করার পথে আইছি, বুঝছো না নি? অত কষ্ট করি পড়ছি, আর থুড়া দিন পড়িলে তো ডাক্তার বনি যাইমু, বুঝছো না নি? ওটা বাদ দেও, বুঝছো নি? ওটা ডাক্তারি পড়া বাদ দেও, দেশো আও। আইয়া, বা দেখো কিলা খেত কৃষি করো, তা শিখো। তো 2 পয়সা আয় করতে পারবায়। আর ডাক্তারও আয় তোমার দ্বারা অইতা না। ও ইতা কিতা কও চাচা? আরো থুড়া দিন পড়িলে তো আমার পড়াও শেষ অই যিবো, বুঝছো না নি? বেশ আধা তো পড়ি উলাইছি, আরো কয়দিন পড়িমু, আমার পড়া শেষ অই যাইবো, আমি ডাক্তার বনি যাইমু। আর এখন তো মনো করো থুড়া আমি বাড়িত আইছি, ঘুরি ফিরি আবার যাইমু, গিয়া পড়িলিমু, আমার সবটা শেষ অই যিবো। আর যেছা তার তো আর লাগিয়াও যেন ডাক্তার বনি যাইবা বা অমুক বনি যাইবা, তমুক বনি যাইবা, বড় কিছু বনতে অইলে বা বড় কিছু করতে অইলে আস্তে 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 তো করতে লাগবো। একবারে হুট করিয়া তো আমি গিয়া ডাক্তার বনতাম পারতাম না। আমার পড়া শেষ করা লাগবো, পড়া শেষ করিয়া তেউ তো আমি গিয়া ডাক্তারি লাইনো ধরতাম, বুঝছো না নি? আর অউ যেন তুমি কইরায়, আমি অমুকর লাখান অইতাম পারতাম না, হমুকর লাখান অইতাম পারতাম না, আমি অমুকর লাখান আর হমুকর লাখান অইতাম কিরে বা? আমার মেধা অনুযায়ী, আমার পড়াশুনা, আমার জ্ঞান বুদ্ধি অনুযায়ী যতখান পড়িমু, অতখানউ তো অইবো আমার, অতখানউ পারমু। আর হুট করিয়া তো কেউ যেন মার পেট থাকি জন্মিতে সময় যেন সার্টিফিকেট লইয়া আয় বা হে যেন ভাবিয়া আয় যেন আমি বড় অইয়াউ অতা অইযিমু, ইলা তো কিছু না। হকলর জীবনো কঠোর মেহনত দিয়া প্রধানমন্ত্রীও দুদিন অইতো অয়, সারা জীবন মেহনত করিয়া কষ্ট করিয়া এক সময় গিয়া প্রধানমন্ত্রী অইন, বুঝছো না নি? তো ইতা সব জিনিসো মেহনত কষ্ট দেওয়া লাগে, লাগানি লাগে। না পড়িলে আমি ডাক্তার অইমু কিলা, মাস্টার অইমু কিলা, ইঞ্জিনিয়ার অইমু কিলা? আমার তো পড়ি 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 ধাপ বাই ধাপ পড়িয়া যাইতে অইবো, এর বাদে তো আমি উপর লেভেলো যাইমু। ওরা আও। হুনো, তুমি যে লেকচার ডাক্তারি তো বাদ দিয়া, ও ভোটো দাঁড়াও। বাবা, তুমি পারবায় বালা, বুঝছো না নি? আর জ্ঞান দিরা রে। না রে বা চাচা, হুনো, আও, আমি তুমারে একটা জিনিস দেখাইমু অনো। আও, আমার লগকানে, আও। আমি একটা জিনিস দেখাইমু, আও রে বাবা, বানু আও, দেখো আইয়া। ইঞ্জেকশন মারতে লাগতে হবে। আও, আও। ইঞ্জেকশন মারতে লাগতে এটা করবি। না, না, ও ভাই আও। ও যেন খেত দেখরায়, ইখান কার? ইখান তো আমরার বেটা। আচ্ছা, তুমি যেন ও আমারে কইলায়, আমি কুনুদিন ডাক্তার বনতে পারতাম নায়। তুমি যেন ও অত মেহনত করিয়া অনো যেন খেত করছো, আমি যুদিন এখন কই, ইতার ধান জীবনেও ধরতো নায়, মানবায় নি তুমি? ও কিতা কস বেটা, প্রত্যেক বছর ধানর 4 কাটা, 5 কাটা ওটা কি আরো পাইয়ার। ধান তো দিতে আউরি মাত মাত লই বেটা। আচ্ছা, ঠিক আছে, মানলাম, ধান পাও, হ্যাঁ, ইখান তুমি মানরায়, যেন ধান রুইছো, ধান নিশ্চয় ধরবো। ইটা তো মিস নাই। মিস নাই। তে ধান ইটা রুইতে অইলে, মানে, আনিয়াও এমনেও আনিয়া লাগাই দেও নি না, ধান এমনেও ধরি যায় না, কিতা করা লাগে আমারে থুড়া কও চাই। না বেটা, পয়লা তো জালা ফালাইবায়, ধান অগুন ভিজাইলা, জালা ফালাইলা, এর বাদে তো বাইন দিলা, আলি উঠলো, তেনা রুইলা, জাগা হজাইলা, কত জালা আছে, রুইলা, ধান পাকিলো, এর বাদে কাটিয়াইলা, এর বাদে মালা দিলায়, এর বাদে মেশিনো নিলায়, কুটাইলা, চাউল অকলা জারিলায়, তুয়া আলগাইলায়, গুড়া আলগাইলায়, এর বাদে চাউল বার অইলে, এর বাদে খাইলায়। আচ্ছা, ও এক চাউল বার করিয়া ভাত বানাইয়া খাইতে অইলে কতখান প্রসেসিং তুমি আমারে দেখাইলায়, ইখান বুঝলায়। আমরা তো পড়িয়ার, হ্যাঁ, আমরা তো গিয়া ডাক্তার ডাইরেক্ট বনতাম পারতাম না। তুমি ইখান বুঝাইলায় যেন একটা ধান, চাউল বার করতে অইলে, একটা ধান ধরাইতে অইলে কতখান কাম করতে লাগে। জালা ফালাও, আলি ফালাও, আলি হুরো, রুও, মাটি কুড়ো, কততা করো করিয়া, এর বাদে ধান কাটো, এর বাদে হুকাও, বহুত লম্বা জিনিস। তে ওগুলা তো আমরা তো এক step by step পড়িয়া যাইয়ার, পড়তে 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 পড়তে, ধারাবাহিকভাবে পড়তে পড়তে আমরা তো এক জুয়ত গিয়া উঠিমু। উঠার পরে তো আমরা ডাক্তার বনমু, মাস্টার বনমু, এই বনমু, সেই বনমু। আর ওটাও মানে অমুকর লাখান অইতে অইবো, ইখান কুনু মাত অইতে পারে না, তুমি নিজে কও চাই। আমরা তো মনো করো পড়াশুনা করিয়ার, অমুকর লাখান বনার লাগি তো পড়িয়ার না। ভাতিজায় তো ধরিলাইছে। মাত যেখান ফালাইবার নায়, শিক্ষার গুণও আলাদা। চাচা, উৎসাহ করো না করো, কুনু সমস্যা নাই। কেউ যুদি কিচ্ছু করতে চায়, কমসে কম তার মনখানো দুর্বলতা সৃষ্টি করিও না। আচ্ছা বেটা, বুঝছি, আর দে চাচা, ও পেশাবে ধরছে, বুঝছো? ও ফতা বালা পেশাব করলাম, আর পেশাব করতাম না, পেশাব করিলাই তুরা। উবাও। দম লাগো, হুনি যাও, রাগ করিও না। না, পেশাব আগে করিলাই, চাচা পেশাব করলে, পেশাব বেটা। হুনি যাও চাচা, রাগ করিও না, হুনি যাও। বেটা, ইটা উবা, পেশাব করি যাইমু আর আইমু বেটা। ও চাচা, ও বেটা, রাগ করিও না, হুনি যাও রে বা। যাইমু আর আইমু বেটা, তো এর। ইয়াল্লা, রাগ করিলিলায় নি চাচা। আচ্ছা, যাও রে বাবা, বুঝলে অইছে। ও তো পাকনা ফুয়া, ওন বাইরা পড়িয়া, মগজ ইতা কিতা করিলিছে, ইতা মগজ আলাদা। বুঝছো, কিতা করলো, কিলা আমার ফাঁকা দিয়া আমারে বেরাইলো ফুয়া, হ্যাঁ? বুদ্ধিমান তেলা ও, এ ভাই, দুদিন ছুটি আই জানা, কিতা করলেন? ইটা কইতে গিয়া অত জলদি? ও গেছলাম তুরা অনো। ফয়সল যে, ভাতিজা ওগে, ফাইল্লো অনো ফলাই গেলাম। ইগু রে বেটা, ইগু তো বাইরা পড়িয়া বালা। দূর ও বা চাচা, কিতা মাতো? অগুর মাত মাতিরা নি, জাগা 3 কিয়ার বেশি, ও তো ঢং করলো। কিচ্ছু বনতো পারতো না। না বেটা, তুমি বুঝাইরা না, ইগু না নি, আমিও তোলা ভাবছিলাম, ইগুর ভিতরে প্রচুর জিনিস আছে। এগে বাইরা পড়িছে যে না, 2 বছর, ইগু অখন বর্তমানে নিলে আরো 2 বছর বাদে কিতা অইবো আমি, বালা বেটা, বালা। আমি আমার তো মনে অয় না ইটা কিচ্ছু অইবো করি। তুমি এন্ডে বেটা রোদির মাঝে উবা করাইয়া, বুঝছো না নি? এক কাম করো, তুমি নষ্ট অইছো রে বাবা, আর ফুয়ারে নষ্ট করিও না, বুঝছো না নি? আমি রোদির মাঝে গেলাম, যাও, বাড়িত যাও, বন্ধু দেখো, আল্লাহ, আল্লাহ, চিনলায় না। কি আন্দাজর গরম বা, কিতা করতায়, কানো যাইতায়? কিতা করো দাদা? কই রইছেন? ওই রে ভাই, আর কিতা করতাম, ই আন্দাজর গরম আইছো নি। ও ভাই, আও, কান্দা লও যাই। ও ভাই, কান্দা লও। ও। যে গরম। গরম তো আর ইতা মাতিয়া লাভ আছে নি রে ভাই, ই আন্দাজর গরম। ইয়া আল্লাহ। ওই বেতালা গরম। ও গরো কারেন্ট খানো নাই, ওটার লাগিও বারে বইছি, বুঝছো নি? কেমন ফাঁকাইলায়, কেমন দেখলায়? ফাঁকাইছি তো দাদা, ঠিক আছে, সুন্দর লাগছে, সবটাও ভালা লাগছে। অইলে আমরা ইতার মানুষ ইতা কিতা যে নেগেটিভ মাত মাতইন। নেগেটিভ কিগু? ইতা বাজে মাতইন আর কি, খালি। ও আচ্ছা, বাদ মাতইন। ইতা কিতা করবায়? মানষর মুখ আছে মাতিবা, তুমি হকলখান হুনিয়া পারবায় নি? ও মা, খালি কুচাই বাড়াই মাতইন, বনতাম পারতাম না, কিতা, কিতি। কিতা, কিতা মাতিছইন? ও তো বাড়ির চাচা বেটা, ও জোর, আর আরো কেগু দুগু মিলিছইন, খালি আউরি মাতইন, খালি চিড়াইন। কিতা? ডাক্তার বনি যাইমুনি আমি, ওটা বনি যাইমুনি, দুনিয়াত আর মানুষ নাই নি বনরা, নানান তা আর কি, খালি। ওই যে হুনো, হুনো রে ভাই হুনো, ইতা মাতউক্কা, পথের ঘাটে কত ভাই, কত গিয়ে, কততা মাতিবা, তারার মুখ আছে, তারা মাতইন না বা। ফাঁকা দেও, তুমি, তুমি হকলখান ইতা হুনিয়া লাভ আছে নি কও? তুমি তুমার পড়িতা, তুমার পড়াত মনোযোগ দেও, পড়াশুনা করো, বুঝছো নি? ইতা হুনি, আমারেও কত কততা কইতরা, ও যে তুমারে যে, ও যে মাসে মাসে পয়সা ফাটাইয়া দেই, ও যে পুবর বন্দর জাগা যেগুন বেচিলাম যে নাই, ওখান বেচিতেও কত কইছইন, কইছইন তো নাতিরে যে কিতার লাগি অত টেকা পয়সা খরচিয়া কিতা করদায় আর হিগে ইনো কিতা করের। আমারে কইন ও যে উত্তরর গাঁওর কি, উত্তর গাঁওর উনো করগু বা, খরগুর ফুয়াইন অগুন পড়াত আছলা অতা ডাক্তারি লাইনে। হিগে বুলে কয়দিন পড়িয়া কানোর ফুড়ি এগু লইয়া গেছেগি বুলে বাগিয়া, আমারে আইয়া অতা কইন মানষে। ও, অতা আমারেও কইন, কইন আমি হউ হমুকর লাখান ডাক্তার অইতাম পারমুনি, হমুকর লাখান মাস্টার অইতাম পারমুনি, আরো কার লাখান মাস্টার অইতাম পারমুনি। ও অতা কইন খালি। আমি হমুকর লাখান অইতাম কি? হমুকর লাখান অইতাম তে আমি পড়াত যাইবার দরকার আছে? যাই, অখানো তো অইলো মাত। অয়, তুমি ঠাকুভাইর নাতি, ঠাকুভাইর নাতির লাখান অইতায়। তুমি যুদি বড় ডাক্তার অও, মানষে কইতা বুলে, "ঠাকুভাইর নাতি এগুয়া ডাক্তার অইছে বা।" হ্যাঁ? অইছে, হুনো, ইতা মাতো কান দিও না, ইতা মাতউক্কা, মাতউক্কা। তুমার দাদায় তো আর ইতা মাতরা না, আর তুমার দাদায় তুমারে পয়সা দিতে আর টেকা পয়সা দিতে আর চাওয়া চিতা করতে তো আর কম করিয়ার না। ও তুমারে ডাক্তার বানাইতাম করি নিজে দেখো কত আটি কাটি কততা করিয়ার। অইছে, যাও তুমি ঘরো যাও, তুমার দাদিরে কইও লেবুর শরবত দিবো বানাইয়া খাইও, গরমর মাঝে আরাম পাইবায়, রোজি থাকি আইছো। যাও, ঘরো যাও, যাও আর অতা খুলো কাপড় চুপড় অতা। দেও ও ভাই, দেও ফাঁকা। হুনো, ইতাও যে মানে যে কইন যে, কইন চল্লা দেরা আছইন, চল্লা দেরা নাই, বুঝছো নি? ও তুমারে অখন পয়সা দুগু দিয়া সাহায্য করতা পাইতায় নায়, কিন্তু তুমি যে আগেদি বাড়িত আইতা, বাড়িতে দিতা নায়, বুঝছো নি? ও যে তারার চলের। আর তুমি থুড়া আল্লার হুকুম অইলে যুদি বালা কুন্তা পাইলাও, যুদি কুনু লাইন অই যায়, যুদি বাদে দেখবায় তুমার ঘরে সারা গাঁও, বুঝছো নি? পয়লা তুমারে উঠিতে দিতা নায়। কুনু বালা কামো বালা কুন্তা অইতে দিতা নায়। ইতা আমরার গাঁওর দেশর মানষর নিয়ম। আর অই গেলে বাদে তুমার খরচ ছাড়তা নায়। ও, একটা মানুষ পাই না বুলে, "ওই করো, পড়ো, বালা কিচ্ছু করো", ইতা কওরা আমিও পাই না। খালি দেখবায় কইন, "ইতা করতায় পারতায় না।" কুন্তা একটা জিনিস লাগিয়ালেও খালি কইন, "ইতা করতায় পারতায় না, ওলা করতায় পারতায় না, হলা করতায় পারতায় না।" তে কইবা, "হমুকর লাখান অইতায় পারতায় না।" অইটা আমরার মানষর নিয়ম রে ভাই, নিয়ম। কেউ কেউরে দুই চাইর আনা দিয়া সাহায্য করের না। হে তার খার, তার ফিন্দে, তার হকলতা, এর বাদে আরেগুর বলান মাত এখান মাতিবো, আরেগুর বালা এখান দেখলে যত সময় মাতিছে না, তার দানো আরাম পাইতো নায়। ইতা মাতিয়া লাভ নাই, যাও, যাও। ও লেবুর শরবত খাও, একত গল্লাস, তুমার দাদিরে কইও দিবো, বুঝছো নি? আচ্ছা। যাও, অতা কাপড় চুপড় অতা খুলো, খুলো। কবিয়ে যে কইছইন, নানা ভাষা, নানা মত, নানা পরীর দান। অতার লাগি ইতা মানষর মাত ইতা হুনিয়া লাভ নাই। ইতা চাচা, বাড়িত কিতা কররা? না, কিতা করতাম? আসসালামু আলাইকুম। আলাইকুম সালাম। ভালা আছইন নি চাচা? ও, বালা রে বাবা, অখন নি কুনবা থাকি আইলা? ও, ওবাতে এই বার অইছি, খাস করি আপনার লগে দেখা করি যাইতাম। আচ্ছা, কিতা অইছে রে বাবা? জি না, তো আনছি আর। ও, কানো রে? ও, এখান চেয়ার লই যাও ভাই, আয় যাই রে। আইয়া। কিতা বেটা, কিতা অইছে? ভালা নি বেটা? ওই, ও বউ। আইয়ার আমি। বউ বা, পড়ি গেছি। কিতা বেটা, ই পড়ি যিবে নু। জি অইছে। ও, কিতা অইছে? কিলা মাততাম চাচা, শরমও করের আরে। কেনে বেটা, কিতা অইছে? শরমর কিতা অইলো? কিতা করছো? ও, কই? সেদিনকু তার ব্যাপারে উল্টা পাল্টা কিছু মাতিছি আর কি, চাচা। ইতা তো রে বাবা, ইতা কত কত মাতিতরা। তুমিও মাতিছো, আমি তুমারে কইলাম না নি, ইতা মাততো পারে না বেটা, ইতা ঠিক নায়। ও চাচাজি, ও আমার অখন ও যেন চোখ খুলে না নি, আমার চোখ খুলি দিছে তুমার নাতিয়ে। কিলা? ইগুর চাচাজি, ইগুর তো মগজ মানষর যতখান থাকে, ইগুর তিন ডাবল আছে। দূর বেটা, ও কিতা মাতে? মগজ আর একবার বেশ অই যায় নি মানষর? তে ও তো মানে ইগু বেতালা শিক্ষিত তো। কিলা বুঝাই? আমারে যে বাটে বুঝাইছে ফুয়ায়, আমি তো অখন মানে কিতা কইতাম আর ইগু বেতালা আমারে বুঝাইয়া আর আমার ফাঁকা দি আমারে বান্ধি আমারে বেড়া লাগাইছে। আমি অখন আমার চোখ খুলি গেছে, আমি অখন বুঝিলিছি। আমার রে বাস খালি সিমেন্টর কামো লইছে আমার ভাইয়াইন্তরে। আর না আমি লাগাইলাম তার লগে। কিতা বা, কিতা অইছে? বালা নি ওটা? ও, আইছো নি অখন? ও, শরীর তো বালা নি বা? ও, বালা তো। কিতা অইছে রে? না, কুন্তা নাই, ওইগুলা যেন তুমারে কইলাম না নি, তাই। ও, আচ্ছা, ইতা কইলাম তো, ইতা মাত কথা করিও না, ও ফুয়াগে তার ভুল বুঝতো পারছে, বুঝছো না নি? বুঝতো পারছে। ইতা হকল মাতো কান দেইন না। আর তুমারে তো কইয়ার রে বাবা, বুঝছো নি? তুমারও আল্লার দেওয়া আছইন ফুয়া দুগু তিনগুয়া, বুঝছো নি? অগুন্তরে পড়াশুনা করাও, ওলা বালা লাইনে পারলে ইয়ে করো। ও ঠাকুভাই যদি না আছি, ঠাকুভাইও সাহায্য সহযোগিতা করমু, বুঝছো নি? ও চাচাজি, আমি তো জানি না, পড়িলে যেন অত বেরেইন অয়, আমি তো জানি না। অখন তুমার নাতির লগে মাতিয়া মানে আমারও চোখ খুলি গেছে। আচ্ছা রে বাবা, আমার নাতিগুর মাথা কান আতাইয়া দেও। অয়, অয়, অয়। মাথা কান আতাই। মাথা আতানি লাগতো নায়, যে অইছে, তুমি যেন বুঝছো বাবাজি অখানউ পারা, বুঝছো নি? একজন মানষে যেন কিছু করাত লাগলে লাগে, তে তো তারে সহযোগিতা করতে না পারলে কমসে কম তার মনখান দুর্বল না করাটাও বালা, হ্যাঁ। আচ্ছা, বেড়ে কুনতা মাতিছত নি বেটার লগে তুই? না রে না, বাদ কিছু না, এমনি কথার মাধ্যমে, আমরা তো আর গন্ড মূর্খ মানুষ, কৃষক, তা আমরা তো আর এত বেটার বুদ্ধি আনি। ও, আমরা কিছু মাতি দিছি আমি ওটা, ওটা। আচ্ছা রে বাবা, যাই হোক, তুমি তোমার ভুলখান বুঝতায় পারছো যে ওখানউ বেশ। হুনো, ও যে টাকু ভাইয়ে, ইংরেজর আমলো দুই ক্লাস পাস করছলাম, বুঝছো না নি? দুই ক্লাস। ও আল্লায় দিলে ওগুনতে চলের। কারণ এখন কুরো তোমার তান ওটা কিতা এখন? মেট্রিক নি? হয়। Matric pass. এখন কুর মেট্রিক পাস আর আগর দুই ক্লাস পাস। বুঝছো নি? ও আবো দেখছো না নি টাকু ভাইয়ে টিপ দি কিতা ওটা কইন, টিপ সই দেই না। আবো কলম দি লেখিয়া সই দেই, দেখলায় নি? তো মেট্রিক কইরা, মেট্রিক আর কি। ওই, ও ওটা, ও ওটা। Matric, matric. ও বুঝতা না, তাইন যেখান কইছইন ওখানউ। 10 class, 10 class pass করলে কইন মেট্রিক পাস। 10 ক্লাস নি? ওই। আমার বংশর কোনো কে 10ও উঠছইন না। আচ্ছা, পড়াশোনা করতায় পারছো না, আগে সুযোগ সুবিধা পাইছো না কিবা, যেটাউ হোক, ইতা মাতিয়া লাভ নাই, ও হুরুতা গুইন্তরে মানুষ বানাও, বুঝছো নি? দেখো, ও যে আমার নাতিগু অত কষ্ট করি, আরত খরচ করিয়া, ও যে জাগা জমিন বেচিয়া পড়াইয়া ডাক্তার বানাইতাম, বড় আশা উয়ামা করছি। কিতার লাগি? আমরার গাঁও দেশ ওই দুনিয়াত এগু ডাক্তার নাই। ওই, ওই, ডাক্তার নাই, ডাক্তার নাই। আমার রে ভাই, এদিনকু যে জোরে ইঞ্জেকশন মারছে, বুঝছো নি? ও ফগলু চোখে দেন আতুরি ডাক্তার, অত বড় সুইয়া রাখছে, আমার সে দুঃখ পাইছি। ও মনে করো নিজর গু হইলে সুইগু আরামে মারলো, মারলো, চাচা দুঃখ পাইয়া বুঝাই ও বুঝ পাইছো রে বাবা, বুঝ পাইছো, আল্লায় তোমার হায়াত দেউক। আর ও যে নাতিন হসা ওগুইন্তরে পড়াও। আর যদি টেকা পয়সা মাঝে মাঝে লাগে, আইও আমার গেছে, আর যা পারি দিমু। নিজেরও তো ওসিয়ত নাই ইলা, এর যেতখান আছে তোমারেও সাহায্য সহযোগিতা করমু, বুঝছো নি? তে বেটা যাইও আমার বাড়ি। আচ্ছা, যাইমু। চাচির দেখি, চাচির বেটা শরীর বেশ ভালা না। আচ্ছা, চাচির, তোমার চাচির শরীর একটু খারাপ। দেখি ওকে আতাই আতাই চেক দিয়া, মানে, আমি নু আবো ডাক্তার হইছি না, আমি পড়িয়ার আর কি। এর বাদেও তোমার ডাক্তারি আছে ভিতরে। আমি তোমার যে কথাবার্তা রে বাবা, বুঝছো নি? আল্লাহ দেখ, আল্লাহ দেখ। দোয়া করিও। দোয়া করিও, দোয়া করিও। এ দে, ঘরে দি যা, তোর দাদিরে কই দুই কাপ চা দিতা। না কিতা, চা এক ফিরিস খাইয়া যাইবায়। ও, খাইতাম। ও, চা খাইয়া যাইবায়, কিতা, চা আনো দুই ফিরিস। আচ্ছা, তে যাই হোক, তো বালা বালি চলের তো তোমার। ও, চলের, ও, ইবার খেত করছি, বাগিয়ে করলিছো, তোরা গেছে বার বন্ধ দিলাম, টেকা ছুটাইতে পারছি না। তে, চাচাজি, এক কাম করি, আমি আর চা খাইয়ার না, আমি বেটা ওগুলো হরাইছি, বুঝছো না? আমি শরম, আমার শরমে মুখ দেখাই যায় না, আমি কিতা না বেটা, শরমর কিতা আছে, ইটা দেখো বুঝর অভাব, বুঝর অভাব। ও যদি লেখাপড়া করতা তুলা, তে ই শরম খান পাও না। আচ্ছা, চা খাইয়া যাইবা বেটা, কই দিছি। চার কাপ লইয়া আমার ফুয়া আইবা, মানে তোমার নাতি আইবা, আমি আমার শরম পাইবো, বুঝছো নি? আমি যাইগি, আর তারে লইয়া আইবা আমার বাড়ি। আমি আশ এগু আছে এবার, ওগু তো বলে খাওয়াইলিম। ডাক্তার, গ্রামর ফুয়া ডাক্তার হইছে, এটা তো ভালা। আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম। যাও, তোমার লাখান বুঝখান রে বাবা, যদি হকলর ভিতরে হামাইতো, তে ইয়ারি ইনসা নিন্দা করলা না অনে মানষে। আর ই মানষরে ইলা ঠেলা ঠুলি করলা না অনে।